안녕하십니까. 단양장소년 배용주입니다. 오늘은 기침에 대해서 말씀드릴게요. 감기 때문에 기침하는 경우가 제일 흔하죠. 그리고 이제 천식이 있어서 기침하는 경우, 또 심장에 문제 있어가지고 천식같이 기침하는 경우 이렇게 있는데, 감기 뒤끝에 가래도 안 나오고 기침만 계속 발작적으로 하는 경우가 많아요. 어린애도 그렇고 연세 드신 분까지. 이제 감기약을 병원에서 이제 처방받아서 계속 먹으면서 폐 기능이 차가워져서 이제 그런 경우인데, 저희 한의학에서 풍수라고 있어요. 이렇게 약간 국수나 라면 먹듯이 약간 후루룩 하면은 이제 기침이 발작적으로 나오기도 하고, 그 특징이 감기 뒤끝에 주로 와요. 가래는 별로 안 생겨. 그리고 한번 하면 발작적으로 하고 또 안 날 때는 좀 안 나요, 당분간. 병원 약을 쓰면은 그 일시적으로 증상이 호전되는 것 같지만 또 악화되는 경우가 많아요. 그래서 이거는 한의원에서 침 맞고 이제 한약으로 써야 되는데, 목이 간질간질 하면서 기침 나고, 이런 거는 빨리 이제 한의원으로 가셔야 돼요. 다른 거 치료를 이렇게 할 게 아니라 해도 이제 점점 약간의 대증 치료가 되는 듯 하다가 안 되고 이러니까 한의원 가서 침 맞고 약 먹고 해서 치료하는 게 가장 좋은 방법이에요. 그리고 가래가 나오는 기침이 있어요. 하얀 가래 나오는 사람이 있고 맑은 물 같은 가래, 그리고 누런 가래가 나오는 사람이 있어요. 누런 가래가 나온다는 얘기는 폐에 열이 있는 거죠. 염증이 있다는 거죠. 그런 거는 되게 쉬워요. 약 쓰면 금방 좋아지고, 침 맞아도 그렇고. 그 다음에 맑은 거품 같은 가래가 나오는 거, 이것도 폐가 차가워진 거예요. 이것도 이제 시간이 많이 지났을 때 나타나는 현상이죠. 감기가 걸렸다고 쳐도 이것도 좀 시간을 두고 치료를 해야 돼요. 근데 이거를 치료를 안 하고 놔두면은 이렇게 다른 증상들이 생겨요. 기침해서 이렇게 옆구리가 아파지던가 등이 아파지던가 해서 담든다는 얘기도 하고, 다 배가 땡기고 다른 증상이 생겨요. 그래서 불편한 여러 가지 증상이 생기니까 그런 걸 해소하기 위해서도 빠른 시일 안에 치료하는 게 좋아요. 일단 이렇게 기침이 나면 이제 병원 약을 먹어봐 가지고 큰 차도가 없으면 빨리 한의원을 가서 침 맞고 약 먹고 해서 치료하는 게 좋은 방법입니다.